자, 안녕하세요. 지난번에 우리 창부 타령을 계속 시리즈로 한 30곡 올렸었는데 이번에는 이제 노래가락을 시리즈로 계속 노래가락만 올리려고 해요. 그래서 요 노래가락은 시조에다가 가락을 얹어서 부르는 관계로 노래가락이라 그래요. 노래는 시조를 말하는 거고 가락은 선율을 말하는 거예요. 이 노래는 경기민요 중에 아주 대표적인 통성민요로 들어가죠. 노래가락 중에서 백두산 떼굴 움지고 두만강상에 실한게 끼니 비가 올지 눈이 올지 바람 불고 된설이 칠지 님이 올지 사랑이 올지 가이만 홀로 짓고 있네. 예, 요 가사를 오늘 배워보겠습니다. 제가 일단 먼저 쭉 불러보고 한 소절씩 끊어서 할게요. 백두산 떼굴 움지고 두만강상에 실한게 끼니 비가 올지 눈이 올지 바람 불고 설이 칠지 님이 올지 사랑이 올지 가이만 홀로 짓고 있네. 예, 요런 가사예요. 자, 한 소절씩 끊어서 할게요. 요거는 3박으로 시작하는 거예요. 3, 8, 8, 5, 5 초장이 이렇고 중장이 58855 종장이 58855 예, 이렇게 돼 있어요. 백두산 떼굴 움지고 시작. 백두산 떼굴 움지고 백두산 떼굴 움지고 시작. 백두산 떼굴 움지고 두만강상에 실한게 끼니 시작. 두만강상에 실한게 끼니. 그렇죠. 두만강 강 이렇게 되죠. 밑에 이응 받침이 강강 상에 실한게 끼니 이렇게 두만강 시작. 두만강 상에 실한게 끼니 비가 올지는 착 쳐올려서 비가 올지 눈이 시작. 비가 올지 눈이 올지 바람 불고 텐설이 칠지 바람 불고 텐설이 칠지. 그렇죠. 바람이에요. 바람 불고 된설이 칠칠 이렇게 되는 거. 리을 받침이 칠칠 여기서 일이 되죠. 칠칠 이렇게 돼요. 바람 불고 된설이 칠칠 시작. 바람 불고 된설이 칠지 님이 올지 사랑이 올지 시작. 님이 올지 사랑이 올지
그렇죠. 잘하셨어요. 님이 올지 사랑이 올지다. 님이 올지 사랑이 올지 가이만 홀로 짓고 있네. 가이만 홀로 짓고 있네. 네. 백두산에는 때 구름이 이렇게 지고 두만강산에는 실한 개가 쫙 껴 있는데, 네, 비가 올지 눈이 올지 바람 불고 된설이 칠지 님이 올지 사랑이 올지 몰라요. 가이가 개를 말하는 거. 개만 혼자 막 짓고 있는 그런 거예요. 이게. 자, 이제 초장, 중장, 종장으로 나눠서 초장 쭉 불러볼게요. 백두산 떼구름 지고 두만강상에 실한 게 끼니. 시작. 백두산 떼구름 지고 두만강상에 실한 게 끼니. 비가 올지 눈이 올지 바람 불고 텐설이 칠지. 비가 올지 눈이 올지 바람 불고 텐설이 칠지. 님이 올지 사랑이 올지 가이만 홀로 짓고 있네. 님이 올지 사랑이 올지 가이만 홀로 짓고 있네. 님이 올지 님이 이렇게 올라가죠. 님이 울지 사랑이 울지 가이만 홀로 짓고 있네. 님이 울지 사랑이 울지 가이만 홀로 짓고 있네. 그렇죠. 예. 그럼 연결해서 백두산 시작. 백두산 떼구름 지고 두만강상에 실한 게 끼니. 비가 바람 불고 텐설이 칠지. 님이 올지 사랑이 올지 가이만 홀로 짓고 있네. 네. 요렇게 해서 노래가락 백두산 떼구름 지고 두만강상에 요거 다 배워봤습니다. 수고하셨습니다. 감사합니다.